ยายภู ยายภู อยู่บ่ เออ อยู่นี่ละ ออกมาอยู่ไฮ่อยู่นาละ อากาศดีเนาะ ลมเย็นสวยสวยอยู่ เออ เว้าพื้นยายเขียว เสี่ยวเพิ่นกับยายแดงหั่นเด้อยายภู เข้ากันดีคือหยังนี่ มื้อเช้าข้อยไปซื้อของหั่น หน้าบูดบูด แต่ว่าข้อยสังเกตเบิ่งนั่น อยู่ผู้เดียวเด้ ผัวบ่เห็น เอา เขาปะกันละตั่ว เจ้าบ่ฮู้บ่ นั่น ข้อยว่าแล้ว แม่นอีหลีบ่ยายภู เออ เขาปะได้สองสามมื้อแล้วเด้ โอ้ ฮ้ายปืดฮ้ายปื้ออยู่ผัวปะ ฝนก็จะแม่นตกหยังกะด้อกะเดี้ยแท้บุนี่ ลูกค้าก็หาย ขายของก็บ่ดี ฮ้ายฟ้าฮ้ายฝนไปทั่วแล้วเด้เดี๋ยวนี้ คนสิซื้อของก็เหมิดอารมณ์ยังวะ เออ มันก็ธรรมดาละเจ๊นก คนเฮ็ดไฮ่เฮ็ดนาก็เว้าแต่เรื่องไฮ่เรื่องนา เออ คนค้าขายก็สิเว้าแต่เรื่องค้าขาย เนาะ ส่วนคนบ่มีเวียกนั่นเว้าแต่เรื่องผู้อื่น นั่นแหล้ว ส่วนคนบ่มีเวียกเว้าแต่เรื่องผู้อื่น เออ เฮาบ่อยากฮู้ก็เว้าให้เฮาฟังเด้เดี๋ยวนี้ เอ้า มื้อนี้มาหาหลวงพ่อมีธุระอิหยังล่ะ โอ้ย ว่าสิให้หลวงพ่อตั้งชื่อลูกให้ บ่ ลูกคนแรกกับคนที่สองก็หลวงพ่อตั่วตั้งชื่อให้หั่น เออ เออ จำได้ จำได้ อันนี้ผู้ที่สามซั่นบ่ จ้า โอ้ พ่อมันล่ะขยันเฮ็ดการบ้านเนาะ เอ้า บ่แม่นผัวผู้เก่าเด้หลวงพ่อ ว้าย ได้ใหม่อีกล่ะบ่โยม บ่แล้ว เอ้า ยังบ่ทันมีใหม่อยู่เด้หลวงพ่อ เอ้า แล้วผู้นี้ไปได้มาแต่ไสซั่นน่ะ โอ้ย ก็คนโสดเนาะหลวงพ่อ สวยพร้อม ผู้บ่าวก็มามักหลายหลายตั่ว เออ ก็เลยบ่ฮู้ว่าผู้ใดเป็นพ่อมันกันแท้ ว้า จักสิว่าจั่งใดเนาะ ตั้งชื่อให้แน่หลวงพ่อ โอ้ย ฮู้แล้วบาดนี้ว่ามันสิชื่อหยัง ชื่อหยังล่ะหลวงพ่อ อุ้ย อยากฟังนี่เนาะ สมควร ว้า โอ้ย หลวงพ่อก็ได้เนาะ สมควรล่ะมึง หมวยมา กินข้าวนำอ้าย กินข้าวกับหยังล่ะเดี๋ยวนี้อ้าย ก็ป่นปลานั่นแหล้ว มาแม่ เออ ละโตมาหยังนี่ จัก ข้อยก็จำบ่ได้ จักข้อยมาหยัง ว้าย ห่วย คือว่าจั่งซั่นเนาะบาดนี้ เดี๋ยวข้อยคิดเบิ่งจักคราวก่อน เออ แม่นๆๆ ข้อยจำได้แล้วบาดนี้ อีพ่อเพิ่นให้มาเอาแหนำเจ้า เออ เฮาก็กินข้าวแล้วพอดี เดี๋ยวเฮาไปเอาให้เด้อ จ้า แล้วเจ้ากินข้าวกับหยังล่ะอ้าย ว้าย ห่วย ถามเทื่อที่สองแล้วเด้นี่หมวย เอ้า ซั่นบ่ จักสิเฮ็ดจั่งใดดอก ข้อยละเป็นหลงๆ ลืมๆ แหมอ้าย เว้าหว่างหั่นนี่ก็ลืมแล้วเด้เดี๋ยวนี้ ห่วย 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 เอานี่แหนั่น เอาไปให้พ่อโตเด้อ เอ้า ข้อยมาเอาแหซั่นบ่ โอ้ยเนาะ ก็เอาแหนั่นละ แต่ว่าก่อนที่โตสิหลงสิลืมไปกว่านี้นั่น เอาค่าแหมาก่อนนะ เอ้า ยังบ่ทันเอาเงินให้เจ้าซั่นบ่ ว้าย เอ้า เว้าอยู่นี่สิบ่จ่ายค่าแหว่าซั่นเถาะ บ้า ยายคองเอ้ย เฮาก็อยู่นำกันมาหลายปีแล้ว เลี้ยงลูกสองคนสามคนจนว่าเขาใหญ่เบิดล่ะ ตื่นเช้ามายามใดก็เห็นแต่เจ้าง่อมๆ อยู่ เจ้าเมื่อยอยู่บ่ เจ้าอยู่กับข้อยหั่น โอ้ย อันเมื่อยก็ยังมีมื้อเซาเด้พ่อใหญ่เหี่ยว คันจนแล้วบ่ขยันนี่ มันก็สิจนอยู่บ่เซา โอ้ มันก็แม่นความเจ้านี่แหละเนาะ ข้อยพาเจ้าเฮ็ดไฮ่เฮ็ดนา ปลูกผักปลูกหมี่ เจ้าลำบากบ่ เอ้า มันก็อาชีพเฮาเนาะ เฮาเฮ็ดอยู่ซุมื้อ มันก็เป็นเรื่องปกติ ตกบ่ายก็ไปเก็บบักแตง ยามแลงก็เอาไปขาย ก็หั่นล่ะ ข้อยเห็นเจ้าเฮ็ดเวียกหลาย ข้อยย้านเจ้าเมื่อย อันข้อยน่ะมันบ่เมื่อยดอก ว่าแต่มีเจ้าอยู่เคียงข้าง บ่เมื่อยล่ะมึง กูพี้เมื่อย ตื่นขึ้นมาตี 2 ตี 3 ก็ฟ้าวลุกไปหากรีดยาง สวยมาก็ไปหาสีดข้าว ตกบ่ายก็ไปเก็บบักแตง ยามแลงกูได้หอบไปขายอีก อันที่มึงเว้ามาหั่น มีแต่กูได้เฮ็ด มันก็บ่เมื่อยล่ะมึงหั่น ผู้เมื่อยมันกูพี้ โอ้ย เขาหา ฮัลโหล ฮัลโหล ยายแมว ว่าจั่งใดเอาเสิร์ช ขอยืมเงินแหน่ เอาหลายปานใดล่ะ คันเอาบ่หลายก็พอมีให้อยู่ เอา 10,000 ห่วย ตูด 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 ตัดสายไปจั่งซั่น